네, 여러분 돌아왔습니다. 지금 제가 언박싱을 하려고 왔습니다. 지금 제가 사용하고 있는 키보드는 키크론 Q6. 이게 갈축이죠. 갈축 키보드입니다. 이거하고 지금 보조로 얘는 노브하고 그 방향키 이제 이게 뭐 쓰려고 이렇게 준비를 했고, 갈축이고 이거 꽤나 무겁습니다. 쇠 소리 나죠. 알루미늄에다가 하여튼 갈축인데 굉장히 조금 약간 저항감 살짝 있으면서 누르는 그 클릭감은 없고, 약간 적축과 청축이 약간 중간 느낌이 갈축이라고 하는 것 같은데, 스페이스바는 조금 시끄럽네요. 하여튼 키 누를 때 느낌, 게임용으로도 매우 마음에 들었습니다. 약간 좀 반동이 약간 있는데 적축이면 좀 좋겠는데 아쉽게도 구한 게 갈축이라서, 그래도 이것도 대단히 재미있게 잘 썼습니다. 그리고 얘는 유선 전용이었고 Q. 자, 그 다음 지금 보여드릴 거 다른 거 오늘 언박싱 할 거, 이제 세컨 무선으로 사용하는 거는 이 저기 맥북에 이제 주로 쓰려고 이렇게 로우 프로파일, 이건 바나나 축입니다. 황축이라고 그럽니까? 하여튼 얘도 뽀글뽀글한 그 클릭감이 따로 있더라고요. 자그만하고, 그리고 뭐 키도 엄청 얇고 작고 휴대성이 좋고, 그리고 기본적으로 모드 있어서 이렇게 해가지고 어디 들고 다니기도 좋습니다. 맥북에 바로 얹어 쓰고 아이맥하고 연결해가지고 쓰고 있어요 주로. 자, 이거 얘가 K4였나요? 맞을 거예요. K7이네. K7. 그리고 좀 전에 Q 시리즈인데, 자, 키크론 이번에 제가 구입한 거는 키크론 Q5 맥스. 이건 맥스인데 95%라고 돼 있죠. 96%라고 돼 있죠. 이건 중고로 제가 구입을 했었는데, 지금 언박싱 할 건 이거 다음에 겁니다. 저는 이제 게임용으로 못 쓰니까, 어차피 게임용으로 쓰니까 이 뭡니까, 숫자키가 필요가 없어요 저한테는. 근데 이거 그냥 중고로 올라온 거 있어가지고 샀는데, 이게 정식으로 구입하려면 28만원에서 20만원 초반 정도까지 가격이 하더라고요. 그래서 이거는 중고로 제가 이번에 구입을 했던 거고요. 역시 케이스가 있어야지 예쁘더라고. 네. 일단 케이스 있고, 자, 이거는 구성품이 똑같이 같은 색깔의 이 뱀선으로 됐다 그러나, 이게 천으로 씌워져 있는 이 케이블, 그리고 맥용으로 키를 바꿀 수 있는 거, 키 뽑는 거, 그리고 이거는 무선, 배터리식으로 돼가지고 무선 수신기가 들어 있습니다. 그리고 이 후면에 이거 뭡니까, 볼트, 이게 동으로 된 볼트인가요? 동 볼트가 금색이어서 예쁘고, 이제 뭡니까, 이건 스위치 뽑는 거, 그리고 맥용 또 버튼, 그리고 이거는 스위치 뽑는 거, 쇠로 된 거. 하여튼 이렇게 들어 있습니다. 됐고, 일단 자, 키보드를 열어보면 굉장히 묵직하고, 역시나 알루미늄 키보드 겁나 무겁습니다. 이 존재감이 있어요. 쇠 소리 들립니까? 알루미늄. 자, 아주 뽀글뽀글한 느낌. 얘도 이제 바나나 축이거든요. 얘는 게임용으로는 좀 적합하지 않은 것 같아요. 로우 프로파일은 좀 느끼는 면이 좀, 얘는 좀 더 뽀글뽀글한 그런 느낌이 듭니다. 약간 반동감이 좀 있어요. 누를 때 뽁뽁뽁. 아쉽게도 얘는 제가 써봤는데 게임용으로는 별로 그렇게 안 좋더라고요. 이게 황축이어서 바나나 축입니다. 이게 풀배열에 가까운 96%라서 겁나게 비싸더라고요. 이게 제일 비싼 류에 속하는데, 이거 말고 이제 저한테 필요한 거는 여기서 F12, 아까 제가 쓰던 파란 키는 F12가 없지만 하여튼 이쪽만 삭제된 거, 그게 저한테 필요한 겁니다. 그래서 자, 이제 이놈은 됐고, 자 구입한 게 이겁니다. 좀 전에 보여드린 게 Q5 맥스였죠. 이거는 Q3 맥스. 자, 구입했습니다. 자, 언박싱을 해볼게요. 이걸 밀봉되어 있는 거고, 이게
특가로 이렇게 팔길래 중고로 10만원 정도로 누가 팔고 있길래 아 중고 하나 사볼까 하다가 보니까 거기서 쿠팡에서 또 뭐 쿠팡 뭐 직구 이래가지고 싸게 파는 게 있더라고요. 거기서 그래서 10만원 초반에 그냥 새 걸 질러버렸습니다. 웬만하면 저 중고 사서 쓰는데 이번엔 새 걸 샀습니다. 새 것의 영롱함. 오씨. 잘 안 벗겨진다. 벗겨져. 아유, 칼질. 예스. 적축이고요. 오후, 마음에 들어. 봅시다. 오사. 아싸, 예, 새거. 아이고, 새거 이렇습니다. 자, 퀵 가이드 이렇게 하나 들어있고, 새거. 자, 그 다음, 뚜껑 열기 좋게 구멍 하나 나 있네요. 배려. 원래 이 사이로 이렇게 넣고 이렇게 빼야 되는데, 뽑으라고 이것도 배려돼 있고. 자, 그리고 똑같이 스위치에 대한 거, 윤활되어 있는 커스텀 스위치가 있다. 교환이 가능한, 그 핫스왑이라고 그러죠. 그리고 기본적으로, 이거는 영문. 네, 저는 한글 안 박혀있는 거 좋아합니다. 구성품은 아까 그 Q6인가요? 걔랑 똑같을걸요. Q5 Max고 얘는 Q3 Max. 숫자가 올라갈수록 좀 뒤에 나온 건가? 이렇게 젠더 있는 메인 선이 있네요. 예쁘네요, 이 선도. 그리고 키 바꾸는 거. 분해용 도구가 3가지가 들어있네요. 드라이버, 육각 렌치하고, 그리고 뭡니까 이거? 스위치 뽑는 거, 그 키캡 뽑는 거. 그리고 이거는 방음하기 위한 스폰지하고 이거 다 들어있네요. 그리고 추가 버튼이 아니고 이제 뭡니까 저 키캡. 그리고 무선 수신기 동그리 이렇게 들어있습니다. 일단 내비두고 자 새거 꺼내봅시다. 우후 짠. 와, Q3 Max라고 딱 적혀 있다. 그리고 이건 옆으로 이렇게 테이프가 되어 있네요. 드디어 아싸. 우와. 그 무게는 아까 그것보다 좀 가볍네요. 색깔은 아까 그거랑 똑같네요. 얘랑 적축. 와, 훨씬 더 부드럽네요. 그 반동감이 없으면서 느낌 좋아. 소리가 더 정숙하긴 하네요, 확실히. 스페이스 봐도 새 거라 그런가 느낌 좋습니다. 조용하고 좋네. 십자키 있고 이제 요거 십자키 대신에 써던데 노브 십자키 다 있으니까 이거 주력으로 쓰면 될 것 같네요. 이 좀 키가 조금 길이가 좀 길다 그래야 되나? 약간 여기서 보면 이 좀 높이가 조금 높은 키입니다. 약간 여기 보면 펀키 옵션 컨트롤 옵션. 이 기본적으로 윈도우 세팅이 아닌데요. 이거는 그걸로 된 맥으로 돼 있네. 거기 해외에서 맥을 많이 쓰니까 이 윈도우 키로 바꾸고 여기 모드가 윈도우, 맥, 그리고 케이블, 그리고 블루투스 이렇게 선택할 수 있네요. G가 뭐지? G 케이블, 블루투스, G는 모르겠다. 하여튼 노브 달려있고 부드러워. 그리고 알루미늄 소리 좋아. 네, 이걸로 오버워치 한 판 때리고 해봐야 될 것 같습니다. 딱 좋은데 이제 이거 필요 없고 노브니까 얘는 안 써도 되겠네요. 노브 필요 없고 들어가시오. 좋아. 그래서 그리고 이거 LED가 들어오겠죠. 케이블. 오케이, 들어왔다. LED 들어오네. 여기 보면 라이트를 바꾸는 방법이 있을 텐데 라이트 더 백라이트 펀키하고 Q를 누르면 라이트가 변한다 그랬어요. 불을 잠깐 끄고 불이 은은하게 좀 들어올 건데 잠깐 불을 잠깐 꺼봅시다. 딱 꺼졌다. 자, 이 상태에서 펀 Q
예쁘긴 하다. 진짜 예쁘다 색깔이. 마음에 듭니다. 예. 일단 여기까지 하겠습니다. 한동안 이 녀석을 좀 써봐야 될 것 같네요. 좋은 하루 되시고 건강하십시오. 황군이었습니다.